އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަން އިންނަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން އަޅުގަނޑު އިދުހާމް ތިބޭފުޅުންނާ މިވަގުތު މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އަލިފްގެ ބައެއް ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އެމަނިކުފާނު މިހާރު ވަޑައިގެންނަވަން ހަމަޖެހިފައިވަނީ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަންޒިލް ކަމަށްވާ އުލިގަމަށް. އުލިގަމަށް ވަޑައިގެން އުލިގަމުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ހަމަޖެހިފައިވާއިރުގަ އުލިގަމުގެ ކައުންސިލްގެ އާ އިމާރާތް އެޅުމަށް ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް އޮންނާނެ. އަދި މީގެ އިތުރުން އެ ރަށުގަ ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓުމަށްޓަކާ އެއްބަސްވުމުގަ ސޮއިކުރުން ވެސް ކުރިއަށް ދާނެ. މީގެ އިތުރުން ހަމަ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ކުރަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ ހއ. އަލިފް އަތޮޅުގެ 10 ރަށަކަށް ކުރައްވާ ތިން ދުވަހުގެ ދަތުރުފުޅެއް ގޮތުން މިއަދަކީ މި ދަތުރުފުޅުގެ އެންމެ ފަހު ދުވަސް. މިއަދު އެންމެ ފުރަތަމަ އެމަނިކުފާނު ވަޑައިގެންނެވީ ހއ. އަލިފް މޮޅަދޫއަށް. މޮޅަދޫއަށް ވަޑައިގެން އެ ރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާ އުއްމީދީ ވާހަކަފުޅުތަކެއް އެމަނިކުފާނު މިވަނީ ހިއްސާ ކުރައްވާފަ. އެގޮތުން މޮޅަދޫއަކީ އާބާދީ ކުޑަ ރަށަކަށް ވި ނަމަވެސް، އާބާދީ ބޮޑެތި ރަށްތަކާ ތަފާތު ނުކުރައްވާ އެރަށަށްވެސް ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އަދި މިހާރު މި މަޑުޖެހިފައިވާ މަޝްރޫއުތައްވެސް ކުރިއަށް ގެންދެވޭނެ ގޮތްތައް މިހާރު ހޯއްދަވާފައިވާ ކަމަށާ، އެ މަޝްރޫއުތައްވެސް ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. މި ބައެއް މަޝްރޫއުތައް ކުރިއަށް ނުގެންދެވި ހުރީ ކުރީ ސަރުކާރުގެ އިހުމާލުގެ ސަބަބުން ކަން ފާހަގަކުރައްވާ، އެކަންތައްތަކަށް ހައްލު މިހާރު ހޯދެވިފައިވާކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން ހުރިހާ ރަށަކަށްވެސް ތަރައްގީ ގެންނަވާނީ ހަމަހަމަކަމާއެކުގާކަން އެމަނިކުފާނު މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅަކީ ރައްޔިތުންނާ ގާތުން، ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ރައްޔިތުންގެ ޚިޔާލު މި ރަށުގެ ތަރައްގީގެ ކަންކަމުގަ ހޯއްދެވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާއިރުގަ ކައުންސިލްތަކުން މި ގެންދަވަނީ ރަށުގަ ހުރި ކަންބޮޑުވުންތައް، ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ރައީސާ ހިއްސާ ކުރައްވަމުން. މިއާއެކުގަ އެ ރަށްތަކުގަ މި ކަންބޮޑުވުންތަކަށް މިވަގުތަށް ހުރި ހައްލުތަކާ އަދި މީގެ އިތުރުން ސަރުކާރުން ރަށުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދަވަން ހުރި މަޝްރޫއުތަކުގެ މައުލޫމާތު ރައީސް ގެންދަވަނީ ހިއްސާ ކުރައްވަމުން. މި ދަތުރުފުޅުގެ ތެރޭގަ، މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާއެކު ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާ އިރުގަ، ވަޒީރުން ބައިވެރިވެވަޑައިގަންނަވާ އެންމެ މުހިއްމު އެއް ސަބަބަކީ، ރައްޔިތުން ބޭނުންވާ ކަންކަން ވަޒީރުންނާ ހިއްސާ ކުރެވި، ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ވަޒީރުންނަށް ފަސޭހަވެގެން ދިޔުން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މީގެ ކުރިން ވެސް ހަމަ ވިދާޅުވެފަ. މޮޅަދޫގެ އާބާދީއަކީ ކުޑަ އާބާދީއެއްކަން ފާހަގަކުރައްވާ ރައީސް މިވަނީ އެ ރަށުގެ ވެސް ހަމަ އެއްވެސް ވަރަކަށް ތަފާތު ކުރުމެއް ނެތި، އެހެން ރަށްތަކާ ތަފާތު ކުރުމެއް ނެތި، އެ ރަށަށް ވެސް ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް އަދި އެހެން ރަށްތަކުގެ ވެސް ހަމަ މިގޮތަށް މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެގޮތުން މިއަހަރާ އަންނަ އަހަރަކީ ރާއްޖޭގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ދެ އަހަރު ގޮތުގައި އެމަނިކުފާނު ސިފަކުރައްވާ. އެގޮތުން ސަރުކާރުގެ ބަޖެޓެއް މިވަގުތު މި ސަރުކާރުން ހާއްސަކޮށް މި ސަރުކާރުން ބޭނުންވާ ގޮތަށް މި ފާސްވެފައިވާ ބަޖެޓެއް މިހާރު އޮތްއިރުގަ މި ބަޖެޓުން ވަރަށް ގިނަ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. މިހާރު ހަމަ ތިބޭފުޅުންނަށް މި ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ކިޔުމަށްޓަކާ މި ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ކިޔުމަށްޓަކާ އުލިގަމުގަ ތައްޔާރު ވެފަ ވާ މަންޒަރު. ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ މި ބަނދަރު ސަރަހައްދަށް އެއްވެ ތިބިކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު މީގެ ކުރިން ވަޑައިގެންނެވި ރަށްތަކުން ވެސް ހަމަ އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަވާކަން ފާހަގަކޮށްލެވޭ. ގޮތުން ރަށްތަކުގެ ކުދި ބޮޑު އެންމެން ވެސް ހަމަ މި ބަނދަރު ސަރަހައްދަށް އެއްވެ އެމަނިކުފާނަށް މަރުޙަބާ ކިޔާފަވާކަން ފާހަގަކޮށްލެވޭ. އުލިގަމުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މި މަންޒަރު. އުލިގަމަކީ ވެސް ހަމަ ހއ. އަލިފްގެ ތަރައްގީގަ މުހިއްމު ދައުރެއް އަދާކުރާ ރަށެއްކަން ފާހަގަކޮށްލެވޭ. އެ ރަށުގަ ވެސް ހަމަ މި ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަވަން ރައީސް ވަނީ ނިންމަވާފަ. އަދި މި ހއ. އަލިފް އަތޮޅުގަ މި ތަރައްގީއަށް އަދި މި އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ ވެސް ހަމަ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދެވުމަށް ނިންމާފަވާކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފް އަތޮޅަށް ކުރަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ މި ރައްޔިތުންނާ ގާތުން ބައްދަލުކުރެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މީގެ ކުރިން އެމަނިކުފާނު މިވަނީ ގާފް ދާލު އަތޮޅުގެ ބައެއް ރަށްތަކަށާ އަދި ރާ އަތޮޅުގެ ބައެއް ރަށްތަކަށް ވެސް މިއަހަރު ވަޑައިގެންފަ. ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ވެރިކަމުގެ ކުރު މުއްދަތެއްގެ ތެރޭގަ ގިނަ ރަށްތަކަކަށް ވަޑައިގެންނެވުމުން ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތްކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިސްކަންދެއްވާ މިންވަރު ހާމަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވެސް ދަނީ ފާހަގަކުރައްވަމުން. އަދި މީގެ ސަބަބުން ރައްޔިތުންގެ އުއްމީދުތައް ވެސް ސަރުކާރަށް އޮތްވަރު އިތުރުވެގެން ދާ ކަމަށާ، އަދި މި ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދަދެއްވާނެ ކަމުގެ ޔަގީންކަން ލިބިގެން ދާކަން ވެސް މެމްބަރުން ފާހަގަކުރައްވާ. ރައްޔިތުން ވެސް ހަމަ މި ރައީސް ވަޑައިގެންނެވުމުން މި ރައީސް ދެއްވާ މި ޔަގީންކަމުގެ ސަބަބުން ރަށްރަށުގެ ތަރައްގީގަ މި ގިނަ ކަންތައްތަކެއް ކުރެވިގެން ދާނެ ކަމަށް މި ސަރުކާރުގެ މި ދައުރުގެ ތެރޭގަ ގިނަ ކަންތައްތަކެއް ކުރެވިގެން ދާނެ ކަމުގެ ޔަގީންކަން ލިބިގެން ދާކަން ރައްޔިތުން ވެސް ހަމަ ފާހަގަކުރޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އެންމެ ފަހުގެ މަންޒިލެއްގެ ގޮތުގަ އުލިގަން ޚިޔާރުކުރައްވާފައިވާއިރުގަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ޖުމްލަ 10 ރަށަކަށް މިވަނީ ވަޑައިގެންފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅަކީ މީ ހަމަ އެމަނިކުފާނު އެކި ރަށްރަށަށް ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން މީގެ ކުރިން ވަޑައި ނުގެންނެވޭ ބައެއް ރަށްތަކަށް އިސްކަން ދެއްވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގަ ވަޑައިގެންނެވި ރަށްތަކަށް ބަލާއިރުގަ ދިއްދުއާ، ފިއްލަދުއާ، ހޯރަފުއްޓާ، އިހަވަންދުއާ، މާރަންދުއާ، މޮޅަދުއާ، މުރައިދުއާ، ތަކަންދޫ އަދި އުލިގަން އަދި އުތީމު ހަމަ ފާހަގަކޮށްލެވޭ. މިހާރު އެންމެ ފަހު މަންޒިލެއް ގޮތުގަ އުލިގަމަށް ވަޑައިގަންނަވާ. މިވަގުތު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުކުރައްވަމުން ގެންދަވާ ލޯންޗު މި އުލިގަމުގެ ބަނދަރަށް ކައިރިކުރަން ދާ މަންޒަރު ހަމަ. އަޅުގަނޑުމެން މި މަންޒަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭއިރުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ޖަލްސާވެސް ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ ވަގުތުން ގެނެސްދެމުން ދާނަން. މި ޖަލްސާތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ރައްޔިތުން ބޭނުންވާ ގިނަ މި މެސެޖްތަކެއް ރައްޔިތުންނަށް އެ ރަށެއްގަ ކުރިއަށް ގެންދަވަން ހުރި މަޝްރޫއުތަކާ އަދި މީގެ އިތުރުން ހަމަ ރާއްޖޭގެ ތަރައްގީއަށް މި ސަރުކާރުން މި ކުރިއަށް ގެންދަން ބޭނުންވާ ކަންކަން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ހިއްސާ ކުރައްވަމުން. އެގޮތުން ހަމަ މި އަހަރަކީ، މި އަހަރާ އަދި އަންނަ އަހަރަކީ ރާއްޖޭގެ ތަރައްގީގަ މުހިއްމު މި ދެ އަހަރުކަން ރައީސް ގެންދަވަނީ ހަމަ ތަކުރާރު ކުރައްވަމުން. އެގޮތުން މި އަހަރުގެ މި ފާސްކޮށްފަވާ ބަޖެޓަކީ މީ ގެދޮރުވެރިކަމުގެ ބަޖެޓެއްގެ ގޮތުގަ ރައީސް ސިފަކުރައްވާ. އެއީ ގެދޮރުވެރިކަމަކީ ރާއްޖެ މިވަގުތު ދިމާވެފަވާ އެންމެ ބޮޑު އެއް މައްސަލަކަން ފާހަގަކުރައްވަމުން، މި މައްސަލަ ހައްލުކުރެއްވުމަކީ މި ސަރުކާރުގެ އެންމެ ބޮޑު އެއް ސިޔާސަތު ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވޭ. އެހެންކަމުން މިކަން ހައްލުކުރުމަށްޓަކާ މި އަހަރުގެ ބަޖެޓުން ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މިހާރުވެސް ހަމަ މިވަނީ އެކި ރަށްރަށުގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ހައުސިން ޔުނިޓްތައް އެޅުމަށްޓަކާ މި ބަޔަކު ހޯދުމަށް އިއުލާންކޮށްފަކަން ފާހަގަކޮށްލެވޭ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ މި އެކި ރަށްރަށުގަ މިހާރު ފައްޓަވަން މި ނިންމަވާފަވާ ބައެއް މަޝްރޫއުތަކުގެ ފެށުން. މިސާލަކަށް ހަމަ ރަށުގެ ކައުންސިލްތަކުގެ އާ އިމާރާތްތައް އެޅުން އެއީވެސް ހަމަ ރަށުގެ ކައުންސިލްތަކުގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ވެފަ އޮތް ކަމެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ބައެއް ކައުންސިލްތަކުގެ މި އިމާރާތްތައް ބޭނުން ނުކުރެވޭ ވަރަށް ބާވެފަ ވާކަމަށް ކައުންސިލްތަކުން ފާހަގަކުރޭ. އަދި ޖާގައިގެ ދަތިކަން ހުރިކަން ވެސް ފާހަގަކުރޭ. ރައީސުލްޖުމްހޫރިއްޔާ މި އުލިގަމަށް ވަޑައިގަންނަވަން ހަމަޖެހިފަ ވާއިރުގަ، އުލިގަމުގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަމުން އަންނަ ތައްޔާރީތަކާ ގުޅޭ މައުލޫމާތު ހިއްސާކުރުމަށް މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ މުއާޒާ. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހ އަލިފް އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފަހު މަންޒިލެއް ގޮތުގަ މި ވަޑައިގަންނަވަނީ އުލިގަމަށް. ރާއްޖޭގެ އެންމެ އުތުރުން ދެވަނައަށް އޮންނަ ރަށްކަމުގައިވާ ހ އަލިފް އުލިގަމުން މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މިވަނީ ރަށުގެ ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތައްޔާރުވެފަ. އަދި ފެންނަނީ ވަރަށް ގައުމީ ރޫހެއްގަ ހަމަ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށުގެ ރައްޔިތުން ތައްޔާރަށް ތިބި ކަންތައް. ރައީސުލްޖުމްހޫރިއްޔާ މި ފެއްޓެވި ތިން ދުވަހުގެ ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފަހު މަންޒިލެއް ގޮތުގަ މިއަދު އުލިގަމަށް ވަޑައިގަންނަވާއިރުގަ މިއީ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ ވަޑައިގަންނަވާ 10 ވަނަ ރަށްކަން ފާހަގަކޮށްލެވޭ. އަދި ރަށްރަށަށް ކުރައްވާ ފައްޓަވާފައިވާ ސިލްސިލާ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުގަނޑަށް މި ފެންނަނީ ވަރަށް ކައިރި ކައިރީގަ އަދި މާލޭގަ ނުވަތަ އަތޮޅުތަކަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މާލޭގަ ވަރަށް މަދު ދުވަސްކޮޅެއް މަޑުކުރެއްވުމަށްފަހު އަނެއްކާވެސް އަތޮޅުތަކަށް މި ހަމަ ދަތުރުތައް ފައްޓަވާތަން. މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ސިލްސިލާ ގޮތެއްގަ ވަރަށް ކައިރި ކައިރީގަ ވަރަށް ގިނަ ދަތުރުތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ގާތަށް ވަޑައިގަތުމަށްޓަކާ ދަތުރުފުޅުތަކެއް ކުރައްވާކަން. އަދި އެއީ ރައްޔިތުންގެ ހާލަތު ދެނެގަތުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅުތަކެއް. އަދި މީގެ ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރައްޔިތުންގެ ހާލަތު ދެނެގަތުން. އަދި ރައްޔިތުންގެ ކުރިއެރުމާ ރަށުގެ ތަރައްގީއަށް ރާވާފައިވާ ކަންކަން އެގޮތުގަ ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުމަކީވެސް މި ދަތުރުފުޅުގެ މުހިއްމު ބޭނުމެއް. ރައީސްގެ މި ދަތުރުފުޅުތަކުން ކޮންމެ ރަށަކަށް ވެސް ވަޑައިގެން އެ ރަށެއްގެ ތަރައްގީއަށް ކުރަން ރޭވިފަ ހުރި ކަންކަމުގެ ތަފްސީލުތައް ހިއްސާ ކުރައްވާ. އޭގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކާ، ތައުލީމީ ދާއިރާއިން ސްކޫލްތަކަށް ޖާގަ އިތުރުކުރުމާ، މަލްޓިޕާޕަސް ހޯލްތައް ގާއިމްކުރުމާ، ލެބޯޓްރީ ގާއިމްކުރުމާ، ސިއްހީ ދާއިރާގެ ތެރެއިން، އެކްސްޓެންޝަނަލް އިމާރާތްތަކާ އަދި ލެބޯޓްރީގެ ޚިދުމަތާ އަދި އެނޫންވެސް ހަމަ ވަސީލަތްތައް ގާއިމްކުރުން ފަދަ މުހިއްމު ކަންކަން ރަށްރަށުގަ ކުރިއަށް ގެންދިއުން މިއަހަރު ތެރޭގަ ކުރިއަށް ދާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން ލަފާފުރުމުގެ ދަތިކަން ކުރިމަތިވެފައިވާ ރަށްރަށަށް މިއަހަރުގެ ތެރޭގަ ލަފާފުރުމުގެ ދަތިކަން ހައްލުވެ، ބަނދަރު ޖާގަ އިތުރުކޮށްދިނުމާ، ބަނދަރުގަ ހުރި އެހެނިހެން މައްސަލަތައް ހައްލުކޮށްދިނުމާ، ހުއްޓިފައިވާ އެތައް މަޝްރޫއުތަކެއް އަލުން ފަށާ ކުރިއަށް ގެންދިއުން ހިމެނޭ. އޭގެ ތެރޭގަ ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް އަލުން ފަށާދިނުމާ، ސްކޫލްތަކުގަ ހުއްޓިފަ ހުރި ކްލާސްރޫމްގެ އިމާރާތްކުރުމުގެ މަޝްރޫއުތައް އަލުން ފަށާގެން ކުރިއަށް ގެންދިއުން ފަދަ ކަންކަން ހިމެނޭ. އަދި މިދިޔަ ދައުރުގެ ތެރޭގަ އެއް ކުންފުންޏަކަށް އެތައް މަޝްރޫއުތަކެއް ހަވާލުކުރުމުގެ ސަބަބުން އަދި މި ދައުލަތުގެ ބަޖެޓުގެ ފައިސާ ހިމަނާފަ ނެތުމާއެކު ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ހުއްޓިގެން ދިޔަ. ސަބަބަކީ ބަޖެޓުގަ ފައިސާ ހިމަނާފަ ނުވުމާ އަދި ކޮންޓްރެކްޓަރު މާ ގިނަ މަޝްރޫއުތައް ހަވާލުކުރުމުގެ ސަބަބުން މަޝްރޫއުތައް ކުރިއަށް ނުގެންދިއުމުގެ ސަބަބުން މިއާ އެކީގަ ސަރުކާރު ބަދަލުވެގެން ދިއުމުގެ ކުރިން ވެސް މި މަޝްރޫއުތައް އޮތީ މަޑުޖެހިފަ ކުރިއަށް ނުގެންދެވި. އަދި ބައެއް މަޝްރޫއުތައް ފަށާފަ އަދި ހުއްޓިފަ އޮތްކަން ވެސް ފާހަގަކޮށްލެވޭ. މިއާ އެކީގަ އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ވަރަށް ބޮޑެތި ދަތިތަކެއް ސަރުކާރަށް ކުރިމަތިލާން ޖެހުނު. އެއީ ސަބަބަކީ ބަޖެޓުގަ ފައިސާ ނެތުން އަދި އެ ކުންފުންޏަކަށް މާ ބުރަ ބޮޑުވުމުގެ ސަބަބުން އެ ކުންފުނިން ވެސް މަޝްރޫއުތައް ހުއްޓާލާފަ އޮންނަން ޖެހުން. އަދި މިއާ އެކީގަ ސަރުކާރުން މި ފާއިތުވެގެންދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މަސައްކަތް ކުރީ އެ ހާލަތުން އަރައިގަތުމަށްޓަކާ. ހުއްޓިފަ ހުރި މަޝްރޫއުތައް އަލުން ފަށާގަތުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރި. މިގޮތުން ހުއްޓިފަ ހުރި މަޝްރޫއުތައް ފަށާގަތުމަށްޓަކާ ކުރެވުނު މަސައްކަތުގެ ތެރެއިންނާ އަދި ދައުލަތުގެ އިޤްތިޞާދީ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ ކުރި މަސައްކަތުގެ ތެރެއިން މިހާރު މިވަނީ ގޮތްތަކެއް ހޯދިފަ. މިގޮތުން ހުއްޓިފައިވާ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ގޮތްތަކެއް ހޯދިފައިވާއިރުގަ މިއަހަރަކީ އެ ހުއްޓިފަ ހުރި ހުރިހާ މަޝްރޫއުތަކެއް ވެސް ކުރިއަށް ދާނެ އަހަރެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. މީގެ ތެރޭގަ ރަށްރަށުގަ ހުއްޓިފަ ހުރި ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް ހިމެނޭ. ރައީސް އެންމެ ފަހުން ވަޑައިގަތީ މޮޅަދޫއަށް. މޮޅަދޫއަށް ބަލާއިރު މޮޅަދޫއަކީ ވެސް ހަމަ ފެނާ ނަރުދަމާގެ މަޝްރޫއު ކުރިއަށް ގެންގޮސް ވަކި ހިސާބަކުން ހުއްޓިފަ އޮތް ރަށެއް. ރައީސް މިއަދު ދެއްވި ޔަގީންކަމަކީ އެރަށުގަ ވެސް މިއަހަރުގެ ތެރޭގަ އެ މަޝްރޫއު ފުރިހަމަ ކޮށްދެއްވާނެކަން. ސަބަބަކީ މިހާރު ހުއްޓިފަ ހުރި މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ ގޮތްތައް ހޯދާ އަދި ކުންފުނިތަކުން އެ ކުރިއަށް ނުގެންދާނަމަ ޓާމިނޭޓް ކުރަން ނުވަތަ އެ އެއްބަސްވުންތައް ނިމުމަކަށް ގެނެސް އާ ކުންފުނިތައް އެކަންކަން ކުރެވޭނެ ކުންފުނިތަކާ ހަވާލުކުރުން. އަދި ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް މިގޮތަށް ހުއްޓިފަ އޮތުމުގެ ސަބަބުން ކުރިއަށް ނުގެންދެވޭތީވެ އަލުން ފަށާގެން މި ގަންނަނީ ސަރުކާރުން އެ ހުރިހާ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދެވޭނެ ގޮތުގެ ފުރިހަމަ ބާރާ އެކީގަ. އަދި ސަރުކާރުގެ އެ ހުރިހާ ބާރެއް އޮތުމުން އެ މަޝްރޫއުތައް މަޑު ނުޖެހި ބާރު ސްޕީޑުގަ ކުރިއަށް ދާނެ ކަން ފާހަގަކޮށްލެވޭ. ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ އެމަނިކުފާނުގެ ސިޔާސަތަކީ އަދި އަމާޒަކީ ވެސް ބާރު ސްޕީޑުގަ މަޝްރޫއުތައް ކުރިއަށް ގެންގޮސް ވަރަށް އަވަހަށް ނަތީޖާ ނެރުން ކަމަށް. އެހެންކަމުން މިއަހަރު ރާއްޖޭގެ އެކި ރަށްރަށުގަ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންގޮސް، އަހަރު ނިމުމަކާ ހަމަޔަށް ދާއިރުގަ ވަރަށް ބޮޑު ނަތީޖާއެއް ފެނިގެން ދާނެ ކަމުގެ އުއްމީދު މިވަނީ ރައްޔިތުންނަށް ލިބިފަ. ސަބަބަކީ ކޮންމެ ރަށެއްގަވެސް ވަރަށް ގިނަ މަޝްރޫއުތަކެއް މިއަހަރު ނިމުމަކާ ހަމަޔަށް ދާނެ ކަމުގެ ޔަގީންކަން ރައީސް ދެއްވާފަ އޮތް ގޮތުން މަޝްރޫއުތައް ކުރިއަށް ދާނެ ގޮތްތަކެއް ހޯދާފަ އޮތް ގޮތުން. އަދި ބައެއް ފަރާތްތަކުންގެ އަމާޒަކީ ނުވަތަ ފާޑުކިޔުން އަމާޒު ކުރަނީ ޕްލޭން ނެތި މަޝްރޫއުތައް ކުރިއަށް ގެންދާ ކަމަށް. އެހެން ނަމަވެސް، ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ ކޮންމެ މަޝްރޫއަކީ ވެސް ޕްލޭން ކުރެވިގެން އެ ކުރިއަށް ގެންދާނެ ގޮތްތައް ދެނެގަނެވި، ވަރަށް ރޭވިގެން ތަރުތީބުން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކެއް. އެހެން ކަމުން ކޮންމެ މަޝްރޫއަކަށް ވެސް އެމަނިކުފާނު އަދި ކޮންމެ ވައުދަށް ވެސް އެ ވަޑައިގަންނަވަނީ އެ ކަމެއް ކުރިއަށް ގެންދެވޭނެ ގޮތުގެ ފުރިހަމަ ޔަގީންކަން އޮތުމުން ކަމަށް. އެހެންވީމަ، ކޮންމެ މަޝްރޫއެއް، އެއްވެސް މަޝްރޫއެއް މަޑު ނުޖެހި އެގޮތުގަ ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފަ ވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރޭގަ އިޢުލާން ކުރައްވާފައިވޭ، މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭ މަޝްރޫޢު މިއަހަރުގެ މެދުތެރޭގަ ކުރިއަށް ގެންދަވާނެ ކަން، އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށް ތައްޔާރުވަމުން އަންނަ ކަމަށް. އަޅުގަނޑު މިކަމާ ގުޅޭ އިތުރު ތަފްސީލް ހިއްސާ މި ކޮށްލަނީ އިޤްތިޞާދީ ވަޒީރު މެދުވެރިކޮށް. ވަޒީރު، މި ކިހާ އުއްމީދީ މަޝްރޫޢެއްތޯ؟ އެކަމަށް މިވަގުތު ކުރަމުން އަންނަ މަސައްކަތަކީ ކޮބައިތޯ މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭ މަޝްރޫޢު؟ އާދެ، ކެޕިޓަލް އޭޝިއާ އިންވެސްޓްމަންޓްސްއާ އެއްކޮށް، މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ޑިވެލޮޕްމަންޓް ފްރީ ޒޯން ކޮމްޕެނީއަށް މިހާރު އެވަނީ ފްރޭމްވޯކް އެގްރިމަންޓެއްގަ ސޮއި ކުރެވިފަ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ. ދެން އެބޭފުޅުން ގާތްގަނޑަކަށް 90 ހެކްޓަރުގެ ބިން މި ސަރަހައްދުގެ ހިއްކުމަށް، އަދި އެ ހިއްކާއިރުގަ އެންމެ އޭގެ ތެރޭގަ ހިމަނާނެ ކޮންކޮން ބާވަތްތަކެއްގެ ވިޔަފާރީގެ ހަރަކާތްތަކެއްކަން އެދަނީ ދެނެގަންނަމުން. އަދި އެ މަސައްކަތް ކުރަމުން އޭގެ ފީސިބިލިޓީ އިތުރަށް ރިވިއުކޮށް، އަދި ކުރިން ހަދާފަ ހުރި ބައެއް ފީސިބިލިޓީ ސްޓަޑީތައް ވެސް ބަލާ އެ މަސައްކަތް ކުރަމުން މިހާރު އެ ގެންދަނީ. އޭގެ ތެރޭގަ ބައިނަލްއަގުވާމީ ބައެއް ކޮންސަލްޓެންޓުންގެ މަސައްކަތްތައް ބަލާ އަދި ރާއްޖޭގެ ބައެއް ކޮންސަލްޓެންޓުންނާ އެއްކޮށް ކުރަންޖެހޭ ދިރާސާތައް ކުރަމުން އެ ގެންދަނީ. ދެން މީގެ ދެން އޮތް މަރުހަލާއަކީ މި ޕްރޮޖެކްޓް މެނޭޖަރެއް މިހާރު އެހެރީ ނަގާފަ އިނގޭތޯ. އަޅުގަނޑަށް މައުލޫމާތު ދީފަ ޕްރޮޖެކްޓް މެނޭޖްމަންޓެއް ނަގާފަ އޮތީ. ދެން އޮންނާނެ ހަރަކާތަކީ ރައީސް އެ ވިދާޅުވި ގޮތަށް، ރައީސްގެ އެ މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭގެ ވިޝަންއާ އެއްގޮތަށް މިއަހަރުގެ ތެރޭގަ އެ މަސައްކަތް ފެށުން އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން މި އަންދާޒާ ކުރަނީ ހަމަ މިއަހަރުގެ މެދު ތެރޭގަ އިރާދަ ކުރެއްވިއްޔާ، މަސައްކަތް ޕްރެކްޓިކަލީ، ފިޒިކަލީ އެ މަސައްކަތް ފެށޭނެ ގޮތަކަށް ކަންކަން ކުރުން. އެއީ މި ސަރަހައްދުގެ ތަރައްގީއަށް އެންމެ ބޮޑަށް ގުޅިފަވާ ކަންތައް އަސްލު ހަގީގަތުގަ އިނގޭތޯ. އެއީ މިހާރު އަޅުގަނޑުމެން މިތިބީ އުލިގަމުގަ، މިތަނަކީ ވެސް ހަމަ މިހާރު ވެސް އޮތީ އެކެއް ދެ ޔޮޓު އެބަ މިހާރު ވެސް ފެންނަން. އެއްވެސް ކަހަލަ ފެސިލިޓީއެއް އަނެއްހެން ރަސްމީ ސިފައެއްގަ ޔޮޓް މެރީނާއެއް ނެތަސް ނެޗުރަލް ރެކްރިއޭޝަނަލް ޔޮޓްސް އެބަ އާދޭ މިތަނަށް އިނގޭތޯ. އެއީ މިތަނުން ދަތުރުކުރާ ޔޮޓްތައް ހަމަ ޕާކްކޮށް ރެކްރިއޭޝަނަލް މި ސްޕޮޓެއް ގޮތުގަ މިތަން ފާހަގަކުރަނީ. އެހެންވީމަ މުޅި ސަރަހައްދު ހިމެނޭ ގޮތަށް މި ކަނެކްޓިވިޓީއާ މި ހުރިހާ ކަމެއް އުފެދިގެން ދިޔާމަ އިރާދަކުރެއްވިޔާ މި ވަރަށް ބޮޑަށް މި ސަރަހައްދު ހަރަކާތްތެރިވެގެން ދާނެ އިނގޭތޯ. މި ކޮންކަހަލަ ފެސިލިޓީތަކެއްތޯ މި އިކޮނޮމިކް ގޭޓްވޭގެ ތެރޭގަ މި ހިމެނޭނެ؟ އޭގެ ތެރޭގަ އުޅޭނެ ފުރަތަމަ ކަމަކަށް ބަނދަރު އިނގޭތޯ. ދެން ބަނދަރު އަންނައިރުގަ މި ބަނދަރާ އެކުގަ އުޅޭނެ މި ތެޔޮ ރައްކާކުރާ ބައެއް ކަހަލަ ވަސީލަތްތައް އިނގޭތޯ. އެއީ އަސްލުގަ ބަންކަރިންގެ ހިދުމަތްވެސް ފެށިފަ އޮތްއިރުގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް މިކަން ތަރައްގީ ކުރުމުގަ ދެން ކުރަންޖެހޭ ކަމަކީ މިދަންނަވާހެން ތަނެއް ހިއްކާ އޯފްޝޯގެ ބަދަލުގަ މި އެއްގަމުގެ އޮންޝޯކޮށް އެ ވަސީލަތްތައް ގާއިމް ކުރުން. އޭރުން ވާގޮތަކީ މި މިސާލަކަށް ސިލޯނު ކަހަލަ ތަންތަނަށް އަޅުގަނޑުމެން ވާދަކުރަން މި ޖެހެނީ. ވާދަކުރާއިރުގަ ސިލޯނު ތަންތަނަކީ މިއަދު އެ ވަސީލަތްތައް ކޮންމެ ސިފައެއްގަ އެބަ ހުރި އަދި ވަރަށް ބޮޑަށް ތަރައްގީ ކުރެވެމުން އެދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަތުން ދޫވެގެން ދިޔަ އެތައް ތަނެއްގަ މާޒީގަ އެކި އެކި ސަރުކާރުތަކުން މިކަންކަން ކުރަން ކީ ނަމަވެސް، ސީދާ ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާގެ ވިޝަންއެއް އަދި ކުރިއަށް ގެންދަން ގަސްތުކުރާ ހަމަ ވަރަށް މެޝަ ކޮށްގެން ހަރަކާތްތައް ތަރުތީބު ކުރެވިގެން މިގޮތަކަށް މީގެ ކުރިއަކުން ނެތް ގެންދެވިފަ އިނގޭތޯ. ރައީސްގެ ލެވަލްގަ މިކަންކަން ސީދާ ބައްލަވަމުން. އެހެންވީމަ މި ވަސީލަތްތައް ފެށިގެން ދާއިރުގަ މި ބަނދަރާ އިންވެގެން ހުންނަ މުދާ ބަހައްޓާ ސަރަހައްދުތަކާ ދެން ތެޔޮ ރައްކާކުރާ ސަރަހައްދުތަކާ މި ހުރިހާ ވަސީލަތްތަކެއް ދާނެ ގާއިމް ކުރެވިގެން. ދެން އޭގެ ތެރޭގަ މިއަންނަ ބައެއް ކަހަލަ ކުރޫޒް ނުވަތަ ޔޮޓް ފަހަރަށް ހިދުމަތްދޭ ބައެއް ވަސީލަތްތައް ހުންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ދަންނަވަނީކީ މި ފުރަތަމަ ފެށޭއިރުގަ ކްރޫޒް ޓާމިނަލްއެއް ހުންނާނެ ވާހަކައެއް ނޫން. އަދި އެއްވެސް މި ޔޮޓް ފަހަރަށް އެއްގަމުން ހިދުމަތްދޭނެ ތަންތަން ހުންނާނެ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް މި ފިއުލް މިސާލަކަށް ރީފިލް ކުރަން ބޭނުންވަނީ ނޫނީ މުދާ ގެނެސް މި ރީއެކްސްޕޯޓް ކުރަން ބޭނުންވަނީ އާގުބޯޓް ފަހަރު މިސާލަކަށް. އެހެންވީމަ އެ 90 ހެކްޓަރުގެ ތެރޭގަ މި ފުރަތަމަ ފޭސްގެ ގޮތުގަ އެކަންކަން ގާއިމް ކުރެވިގެން ދާނެ ވާހަކަ އިނގޭތޯ. އެހެންވީމަ މި ރާއްޖޭގެ އިޤްތިޞާދު ސިންދަފާތު ކުރުމަކީ ރައީސްގެ ތަޞައްވުރަކަށް ވީހިނދު ކިހާވަރަކަށް އެކަން އެބަވޭތޯ؟ ސިންދަފާތު ކުރުމަށް ހަމައެކަނި ޓޫރިޒަމަށް ބަރޯސާވެފަ އޮތް ގޮތުން ނިމުމަކަށް ގެނެސް އެހެން ދާއިރާތަކަށް ރާއްޖޭގެ އިޤްތިޞާދު ކިހާވަރަކަށް އެބަ ސިންދަފާތު ވޭތޯ؟ އެކަމުގެ ނަތީޖާ ފެންނާނީ ގާތްގަނޑަކަށް ކިހާ ތާކުތޯ؟ އާދެ، މީ އަބަދުވެސް ދައްކާ ވާހަކައެއް. ހުރިހާ ސަރުކާރެއްގެ މި ޑައިވާސިފައި ކުރުމުގެ ވާހަކަޔަކީ. ޓޫރިޒަމް، އެއީ ޓޫރިޒަމަކީ އަޅުގަނޑުމެންގެ އިކޮނޮމީގެ އެންމެ ބޮޑު އެއް ތަނބު، އެންމެ ވަރުގަދަ އެއް ތަނބު، އެކަން އޮންނަން ވެސް ވާނެ. އެހެން ރާއްޖޭގެ ރީތިކަން މިއޮތީ ދެއްތޯ ދުނިޔެއަށް އެކްސްޕޯޓް ކުރުމުގަ، ވިއްކުމުގަ. ދެން ޓޫރިޒަމް ވަށައިގެން ހުރި އިޤްތިޞާދީ ހަރަކާތްތަކެއް މި ހުންނަނީ. އެހެން ނަމަވެސް، އެ ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ރިސްކު މިޓިގޭޓް ކުރުމަށްޓަކާ ޑައިވާސިފައި ކުރުމުގެ ކަންތައްތަކެއް ނުކޮށެއް ނޯވޭ. އެކަން ކުރަނީ އެއް އިންޑަސްޓްރީއަކަށް ޑިޕެންޑް ނުވެވޭތޯ ބަލަންވެގެން. އެހެންނަމަވެސް ރާއްޖެއަށް ހުރި ގޮންޖެހުންތަކާ، ރާއްޖެއަށް ހުރި އެކި އެކި ޗެލެންޖްތަކަށް ބަލާއިރުގަ، މި އެކަންކަން ކުރުމުގަ ހުންނަނީ އުނދަގޫތަކެއް ވެސް އިނގޭތޯ. މި ފަހަރު އެހެން ނަމަވެސް ޑައިވާސިފައި ކުރުމަށްޓަކާ އެންމެ އިސްކަމެއް ދިނުމަށްޓަކާ މިސާލަކަށް އެފްޓީއޭ، ޗައިނާއާ ހެދިފައި އެފްޓީއޭ ވެސް އޮތީ މި ވުޖޫދަށް ގެނައިފަ، މިހާރު އެއޮތީ ތަންފީޒުވެފަ. އިނގޭތޯ، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ، A330ގެ ވައިޑް ބޮޑީ މަތިންދާ ބޯޓެއްގެ ދަތުރުތައް އެމަނިކުފާނުގެ ވިޝަންއާ އެއްގޮތަށް ފައްޓާފަ. އިނގޭތޯ، މި ފަތުރުވެރިން އެދަނީ އެކި މަންޒިލްތަކުން، ޗައިނާގެ މަންޒިލްތަކުން ރާއްޖެއަށް އަންނަމުން އަދި މުދާ ކޮންމެސް ވަރަކަށް އެބަ އުފުލާ މިހާރު. އިނގޭތޯ، ދެން މި ހަމަ އެއާ އެކުގަ މިސާލަކަށް މި ބަނދަރު ކަންތަކުގެ އިނގޭތޯ މި އުތުރުގެ ގާއިމް ކުރެވޭ ބަނދަރު ކަންތަކުގެ ހަމަ މި ހަރަކާތް އަޅުގަނޑު ނުދަންނަވަން މި ފުރަތަމަ ފަށާ ދުވަހުން ފެށިގެން ހަމަ ބާރު ސްޕީޑުގަ، އޭގެ ނަފާވެރިކަން ހަމަ މި ރިއަލައިޒް ވަމުން ދާނެއެކޭ. އެހެންނަމަވެސް އެ މަގަށް އަޅުގަނޑުމެންނަށް މި ދެވެނީ. މިހާރު މިސާލަކަށް މި އެންމެ ފަހުން އަޅުގަނޑަށް އެސްޓީއޯއިން ހަބަރު ދިން ގޮތުގަ، ހަތެއް ނުވަތަ އަށެއް މި ފިލިންގްސް އެމީހުން ހެދި ކަމަށް މައުލޫމާތު ލިބެނީ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އެސްޓީއޯއާ ސީދާ އެ ވާހަކަ ހަމަ ދައްކައިން ތިބޭފުޅުން މީގެ ސީދާ މައުލޫމާތުތައް ހާމަ ކުރުން ވެސް. އެހެންނަމަވެސް ލައިވްކޮށް ކުރިއަށްދާ ޕްރޮގްރާމެއްގަ ތި ސުވާލު އެއްސެވީމަ އަޅުގަނޑު އެހެން މި ދެންނެވީ. ދެން ޑައިވާސިފައި ކުރުމުގެ ތެރޭގަ މި މިސާލަކަށް މަސްވެރި ސިނާއަތުގެ ހަރަކާތަކީ މިހާރުވެސް ކުރިއަށް ދާ ކަންތައްތަކެއް. އެހެންނަމަވެސް އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ދަންނަވާލީ މެރިކަލްޗާ، އަކުއަކަލްޗާ މިހެން ގޮސް ވާހަކަތަކެއް ދައްކާ މި އެހެންނަމަވެސް އެ ރާއްޖޭގެ އެކްސްޕޯޓް ކުރާ ލެވަލްއަކަށް މި ކަންތައްތަކެއް ފުޅާވެގެން އަދި މިހާ ހިސާބަކަށް އައިސްފަކަށް ނެތް. އެހެންވީމަ، އެފްޓީއޭ ކަހަލަ މި ހަރަކާތްތަކުގެ ތެރޭގަ ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ ރާއްޖޭން ކޮންމެސް ވަރެއްގެ މުދާ އުފެއްދިގެން، އަދި މި ރީއެކްސްޕޯޓް ކުރެވުމުގެ ތެރެއިން ނަމަވެސް، އަދި ލޭބަލް ކޮށްގެން ނަމަވެސް، ކޮންމެސް ވަރެއްގެ އެކަހަލަ ހަރަކާތްތަކެއް ސިނާއީ މަސައްކަތްތަކެއް ގޮތުގަ ފެށޭތޯ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި ފުރަތަމަ 5 އަހަރު ނިމުމުގެ ކުރިން އަޅުގަނޑުމެން ރައީސްގެ މެނިފެސްޓޯގެ ހެރި ކަންތައްތައް ވަރަށް މެޝަކޮށްގެން ތަރައްގީ ކުރަމުން، ތަންފީޒު ކުރަމުން މި ގެންދަނީ. އެއީ މީ ކުރިޔާ ހިލާފަށް ވަމުން ދާ ކަމެއް. ހަގީގަތުގަވެސް އަޅުގަނޑު ހަމަ އެއްވެސް ގޮތަކަށް މި އެހެން ސަރުކާރަކަށް ބަދުބަހެއް ބުނާކަށް ނޫން. އެހެން ނަމަވެސް މީގެ ކުރިޔަކުންނެއް މިހާ މި ޓާގެޓްތަކެއް ހެދިގެން މެޝަ ކުރެވިގެންނެއް ކެބިނެޓް ލެވެލްގެ މަސައްކަތްތަކެއް ނެތް ހިނގާފަ. އިނގޭތޯ؟ ދެން އޮތީ މި އަޅުގަނޑުމެން ސަރުކާރަށް އައިރު އޮތް ގޮންޖެހުންތަކާ މި ހުރިހާ އެއްޗެއް އަޅުގަނޑު ހަމަ ކުރީ ދުވަސް ދެންނެވި ފަދައިން މިއަދުވެސް ދަންނަވަން އޮތީ ރާއްޖެ ނުދަރާ އޭރު ގައުމު ވެއްޓިފައި ހާލަތުގަ ރާއްޖެ ނުދަރާ މިހާ ހިސާބަށް އާދެވުމަކީ ސަރުކާރަށް ލިބުނު، ގައުމަށް ލިބުނު އެންމެ ބޮޑު ކާމިޔާބު. އިނގޭތޯ؟ ކޮންފަދަ ހާލަތެއްގަތޯ އޮތީ؟ މުޅި ގައުމުގެ އެފުށް މިފުށަށް ޖެހި މާލީ ހާލަތުގެ އިތުބާރު ގެއްލި އަނެއްކޮޅުން ރާއްޖެ ދަރާ ވިކި ހުސްވެ އޮތީ. އިނގޭތޯ؟ އެއްވެސް ކަހަލަ އިންތިޒާމެއް، އެއްވެސް ކަހަލަ ހިންގުމުގެ ނިޒާމުގެ ވައްޓަފާޅިއެއް، އެއްވެސް ކަހަލަ މި ބެލުންތެރިކަމެއް ނެތި ސަރުކާރު ކުންފުނިތައް ދަރާފަ އޮތީ. އިނގޭތޯ؟ ދަރުވާލާފަ އޮތީ. އިނގޭތޯ؟ އެގޮތަށް މި ނެތް ފައިސާގަ ކަންކަން ކުރަންވެގެން ރައްޔިތުންނަށް ވޯޓާ ކައިރިވީމަ ކަޑަޖަހާލާ އުސޫލުން މި 20 މިލިއަން ރުފިޔާއިން ނިންމޭ މަޝްރޫއެއް އޮވެދާނެ 1 ލައްކަ ރުފިޔާ ދީފަ ފައްޓާ. ދެން ބަޖެޓަކުން އެ ސްޕޭސްއެއް ނުލިބޭ، އެ ޖެހި ކަޑަ މި ފީވެގެން ގޮއްސަ މި ދެން ހަދާނެ ގޮތް މި ނެތި ރައްޔިތުން މާޔޫސްކަމެއްގެ ތެރެއަށް އައިސް އޮތް ހާލަތެއްގަ ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ވެރިކަން ހަވާލުވި. އިނގޭތޯ؟ އަދި ކޮންމެ އަހަރަކު މިސާލަކަށް، މި 2025، 24، 25 ކޮންމެ އަހަރަކު 400 މިލިއަން ޑޮލަރުގެ ޑެޓެއް ދައްކަން ޖެހި، މި 2026 ވަނަ އަހަރު 1 ބިލިއަން އެމެރިކާ ޑޮލަރުގެ ޑެޓެއް އަދާކުރަން ދައްކަން ޖެހޭ ހާލަތުގަ އޮތީ. މިއިން އެއްވެސް ކަމަކަށް އެކަށީގެންވާ ހައްލެއް ހޯދާފައެއް ނެތް. ރާއްޖޭގެ ރިޒާވް އޮތީ ނެގެޓިވްކޮށް، އަދި ރާއްޖޭގެ މި ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑް ވެސް ގާތްގަނޑަކަށް ހަމަ އެއްކޮށް ހުސްވެފަ އޮތީ. އިނގޭތޯ؟ މި ހުރިހާ ކަމެއްގެ ތެރެއިން ރާއްޖެ ނުދަރާ ހަމަނޭވާލެވި، ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ރާއްޖެ ކުރިއަށްދާ ދިޔުމަކީ ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުއިއްޒު ހޯއްދެވި އެންމެ ބޮޑު ކާމިޔާބަކީ. އިރާދަކުރެއްވިޔާ މިއަދު އެމަނިކުފާނު ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ގާތުން ކުޑައެއް ބޮޑެއް ނުބަލާ، ރަށްރަށުގެ ސައިޒަކަށް ނުބައްލަވާ، އެދަނީ ހުރިހާ ރައްޔިތުންނާ ބައްދަލު ކުރައްވަމުން، އެ ރަށްރަށުގަ އެމަނިކުފާނު ވެފަ ހުރި ވައުދުތައް ތަންފީޒު ކުރަން މަސައްކަތް ކުރައްވަމުން. ކެބިނެޓުގަ އެކަމާ ގުޅޭ މިނިސްޓަރުންނާ ކުންފުނިތަކުގެ އެކަމާ ގުޅޭ އެމްޑީން ވެސް ގޮވައިގެން އިނގޭތޯ. މީކީ ދިވެހިރާއްޖޭގެ މި ވީހާ ތަނަކަށް ރައީސުލްޖުމްހޫރިއްޔާއަކު މަސައްކަތް ކުރައްވާފަ ހުރި ގޮތެއް ނޫން. އަނެއްކާ މި ވެރިކަމަށް ހުވާކުރެއްވި ފަހުން އެ ފުރަތަމަ އަހަރު ދުވަހުގެ ތެރޭގަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އެދަނީ ހަމަ މި ރަށްރަށަށް މީހުން ގާތަށް ވަޑައިގެން ހާލު ބައްލަވާ މިކަންކަން ކުރަމުން. ސްޕޯޓްސްގަ ކޮންކަމެއްތޯ ހުރީ، އިޤްތިޞާދީ ގޮތުން ކޮންކަމެއްތޯ ހުރީ، ލޯކަލް ޓުއަރިޒަމްގަ ނުކުރެވި ހުރީ ކޮން ކަންތައްތަކެއްތޯ، ދެން އެކަންތައްތަކުގަ ކުރިއަށްދާނެ ކިހިނެއްތޯ، މި ހުރިހާ ކަމެއް ބައްލަވަމުގެ. އެހެންވީމަ ސީދާ މި ރައީސުލްޖުމްހޫރިއްޔާ އެގޮތަށް މަސައްކަތްޕުޅު ފެއްޓެވީމާ، ދެން ހަމަ ގައިމުވެސް މި ދަތި ހާލެއްގަ އޮތް ޓާމެއް ވިޔަސް ދެން ދާނެ ކުރިއަށް އިނގޭތޯ. އެހެންވީމަ އެ ހުރިހާ އޮޅުން ބޮޅުމެއް ފިލުވާ، އަތަށް އޮޅުވާލާފައި ބޮޑު ނަނުބައެއް ފިލުވާ، މިހާރު މިދަނީ ކުރިއަށް އިނގޭތޯ. ދެން އިރާދަ ކުރެއްވިއްޔާ ގައުމު ފަހަތަކަށް ސޮއްސާލާން ނުދާނެ. ދެން އެ ދާ ދިޔުމުގަ އަޅުގަނޑުމެންނާ ވާދަވެރި ފަރާތްތަކުން މާލޭގަ ތިއްބަވައިގެން އެހެން ދައްކާ ވާހަކަތަކެއް ދައްކަން. އެކަމް މިއަދު ހަމަ ހަގީގަތުގައި އިއްޔެ ވެގެން ދިޔަ ކަންތައްތަކެއް މި ލޯ ހުޅުވާ މި ރަނގަޅަށް މިހެން ފުން ވިސްނުމަކުން ވިސްނާލާއިރުގަ މި ހުންނަނީ އަޅުގަނޑުމެން އިބުރަތް ހާސިލް ކުރަން ޖެހޭ ކަންތައްތައް އިނގޭތޯ. ވަޒީރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުގަނޑު މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އުލިގަމަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ދެންނެވި ހޫނު މަރުޙަބާ. އަދި މި ސަރަޙައްދުގެ އުއްމީދާ ގުޅިފައިވާ މަޝްރޫޢު ކަމަށްވާ މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭ މަޝްރޫޢާ ގުޅޭގޮތުން ވަޒީރު މެދުވެރިކޮށް ރައީސްގެ ތަޞައްވުރު ހާސިލް ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތައް. އަދި މިހާ ހިސާބުން އަޅުގަނޑު މި ކަވަރޭޖް މެދުކަނޑާލާފަ ސްޓޫޑިއޯ މި ހަވާލުކޮށްލަނީ. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ބައެއް ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ވަނީ އެންމެ ފަހުގެ މަންޒިލުގެ ގޮތުގަ އުލިގަމަށް ވަޑައިގެންފަ. އުލިގަމަށް ވަޑައިގެންނެވި މަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް މި ވަނީ އެރަށުގެ ރައްޔިތުން ދަންނަވާފައި. ގޮތުން ރަށުގެ ކުދި ބޮޑު ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ބަނދަރު ސަރަހައްދަށް އެއްވެ އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވާފަވާކަން ފާހަގަކޮށްލެވޭ. ދެން ކުރިއަށް އޮތީ މި އުލިގަމުގެ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެ ރަސްމިއްޔާތު ވެސް ފެށިގެން ދާނެ. މި ކައުންސިލް އިމާރާތްތައް އާކުރުމުގެ މަސައްކަތަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ އިސްކަމެއް ދެއްވައިގެން މި ސަރުކާރު ހަމަ ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ސަރުކާރު ވެރިކަމާ ހަވާލުވި އިރުގަ ރާއްޖޭގެ 187 ކައުންސިލަކަށް ޖާގައިގެ ދަތިކަމާ އަދި މީގެ އިތުރުން ވަސީލަތްތަކުގެ ދަތިކަން ހުރިކަން ސިޓީތަކާ އިދާރީ ދާއިރާތަކާ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާއިން މިވަނީ ފާހަގަކޮށްފަ. އެއީ މީގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ދަތުރު މިދިޔަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ރަށްތަކުގެ ކައުންސިލްތަކާ ބައްދަލުކުރެއްވުމަށްޓަކާ ހާއްސަ ދަތުރުފުޅުތަކެއް ކުރައްވާފަ. މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ރާއްޖޭގެ ހުރިހާ ކައުންސިލަކާ ބައްދަލުކުރައްވާފަވާއިރުގަ، ކައުންސިލްތަކުން ފާހަގަކުރައްވާފަވާ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ، ޖާގާގެ ދަތިކަން ނެތުން ކަމަށާ އަދި ކައުންސިލަރުންނަށް ތިބޭނެ ޖާގަވެސް ނެތްކަމަށް މިވަނީ ފާހަގަކޮށްފަ. އަދި މީގެ އިތުރުން ހަމަ މިހާރު ބޭނުންކުރަމުންދާ ގިނަ އިމާރާތްތަކަކީ މީގެ ކުރިން އަތޮޅު އޮފީސްތައް ހިންގަމުން އައި އިމާރާތްތަކަށް ވާތީވެ، އިމާރާތުގެ ފެންވަރުވެސް ވަރަށް ދަށްވެފަ ވާކަމަށް މިވަނީ ފާހަގަކޮށްފަ. އެހެންކަމުން މި އާ އިމާރާތްތަކެއް ކައުންސިލްތަކަށް ބޭނުން ވާކަން ކައުންސިލްތަކުން މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާފަ. މިކަމަށް މަސައްކަތް ކުރުމުގެ ގޮތުން މިއަހަރު މިވަނީ 55 ކައުންސިލެއްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ އާ އިމާރާތުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ބަޔަކާ ހަވާލުކޮށްފައި ގޮތުން މި މަސައްކަތް ހަވާލުކޮށްފަ މިވަނީ މެލޭޝިޔާގެ ކުންފުންޏެއް ކަމަށްވާ ހެކްސްޓަރސް ގްލޯބަލްއާ. މި މަސައްކަތްތައް ހަވާލުކޮށްފަ މިވަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން. އެގޮތުން 55 ކައުންސިލެއްގެ އިމާރާތް މި އެޅުމަށްޓަކާ މި ކުންފުންޏާ ހަވާލުކޮށްފަ އެބަވޭ. މީގެ އިތުރުން ހަމަ އިތުރު 50 ކައުންސިލެއްގެ އިމާރާތް އެޅުމަށްޓަކާ ޗައިނާއާ ގުޅިގެން މަސައްކަތް ކުރަމުން ގެންދަވާކަން ވެސް ހަމަ ޗައިނާގެ އެހީގެ ދަށުން މި 50 ކައުންސިލްގެ އިދާރާ އެޅުމަށްޓަކާ ސަރުކާރުން ގެންދަވަނީ މަސައްކަތް ކުރައްވަމުން. މި ކައުންސިލްތަކުގެ 55 ކައުންސިލެއް އެންމެ ފުރަތަމަ ސަރުކާރުން މި ނަގާފަ މި ވަނީ ކައުންސިލްތަކުގެ ހާލަތަށް ބަލާ، 102 ކައުންސިލެއްގެ އާ އިމާރާތް އެޅުމާ ޝަރުތު ހަމަވާ ކަމަށް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާއިން މިވަނީ ފާހަގަކޮށްފަ. އެހެންކަމުން އެންމެ ފުރަތަމަ ހަވާލުކުރި 55 ރަށުގެ މަސައްކަތްތައް މި ދެ އަހަރާ ހަ މަސް ދުވަހުގެ ތެރޭގަ ނިންމުމަށް މިވަނީ ހަވާލުކޮށްފަ. މި ރަށްތައް ފާހަގަކޮށްފަ މިވަނީ އެންމެ މުހިއްމު ނޫނިޔާމުން އެންމެ ބޭނުން ޖެހިފަވާ ރަށްތަކަށް އިސްކަން ދޭ ތަރުތީބުންކަން މި ސިޓީތަކާ ބެހޭ ވުޒާރާއިން ވެސް މިވަނީ ފާހަގަކުރައްވާފަ. ކައުންސިލް އިދާރާތަކުގެ ޖާގައިގެ ދަތިކަން ހުރިހާ ކައުންސިލްތަކުން ވެސް ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ކައުންސިލްތަކުން ވެސް ފާހަގަކުރައްވާ. ރަށުގެ މި ގިނަ ކޮންމެ ރަށެއްގަ ވެސް މަދުވެގެން ފަސް ކައުންސިލަރުން ތިބޭ އިރުގަ މި ކައުންސިލަރުން މަސައްކަތް ކުރާނެ ޖާގަ ވެސް ގިނަ ފަހަރަށް މި ކައުންސިލްތަކުގަ ނެތްކަން މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން ޖާގަ އިތުރުކުރުމަށްޓަކާ އަދި ވަސީލަތްތައް އިތުރުކުރުމަށްޓަކާ ސަރުކާރުން ގެންދަވަނީ ހާއްސަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އުލިގަމުގަވެސް މި މަޝްރޫޢުގެ ދަށުން ކައުންސިލްގެ އާ އިމާރާތް އެޅުމަށް މިވަނީ ހަމަޖެހިފަ. ކައުންސިލްގެ އާ އިމާރާތް އެޅުމަށްޓަކާ މިހާރު މިވަނީ، ބިންގާ އެޅުމަށްޓަކާ ތައްޔާރުވުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް މިވަނީ ވެފަ. އަޅުގަނޑު މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. إلى أهلها وإذا حكمتم بين الناس أن تحكموا، بين الناس أن تحكموا بالعدل إن الله إن الله نعم ما يعظكم به إن الله كان سميعا بصيرا. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول، وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر. ذلك خير وأحسن تأويلا. ހަމަކަށަވަރުން އަމާނާތްތައް އޭގެ އަހުލުވެރިންނަށް އަދާކުރުމަށް ﷲ ތިޔަބައިމީހުންނަށް އަމުރުކުރައްވަތޭ. އަދި މީސްތަކުންގެ މެދުގައި ތިޔަބައިމީހުން ޙުކުމް ކުރާނަމަ، ޢަދުލަށް ޙުކުމް ކުރުމަށްވެސް އަމުރު ކުރައްވަތޭ. ހަމަކަށަވަރުން ﷲ އެކަމަކާމެދު ތިޔަބައިމީހުންނަށް ވަޢުޡު އިއްވަވާ ކަމެއްގެ މޮޅުކަމާއޭ. ހަމަކަށަވަރުން ﷲ އީ މޮޅަށް އައްސަވާވޮޑިގެންވާ، މޮޅަށް ބައްލަވާވޮޑިގެންވާ ކަލަކު ކަމުގައިވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް ކިޔަމަންވާށޭ! އަދި ރަސޫލާއަށާ ތިޔަބައިމީހުންގެ ތެރެއިން ވެރިންނަށްވެސް ކިޔަމަންވާށޭ! ފަހެ، ކަމަކާމެދު ތިޔަބައިމީހުން ދެބަސްވެއްޖެނަމަ، ﷲ އަށާއި ރަސޫލާއަށް އެކަމެއް ރައްދުކުރާށޭ! އެބަހީ، އެކަމަކާމެދު ﷲ އާއި އެކަލާނގެ ރަސޫލާގެ ޙުކުމް އޮތްގޮތެއް ބަލާ އެގޮތަށް ޢަމަލުކުރާށޭ. ތިޔަބައިމީހުން ﷲ އަށާއި އާޚިރަތްދުވަހަށް އީމާންވާކަމުގައިވާނަމޭ، އެގޮތް ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑޭ، އަދި ނިމުމެއްގެ ގޮތުން ރީތިކަންވެސް ބޮޑުމޭ. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ ޢާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު، ދައުލަތުގެ ވަޒީރުން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން އަދި އުލިގަމުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ އުލިގަމް ސްކޫލްގެ ދަރިވަރު އާޒިފާ ޢަބްދުއްރަޝީދު. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މި ރަށުގަ ސަރުކާރުން އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އަޅުއްވާދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން. ސަރ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. ރަސްމިއްޔާތު ބައިވެރިވެވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ހއ. އުލިގަމުގެ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތު. ބިންގާ އަޅުއްވާ ދެއްވީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރު. ރާއްޖޭގެ ހާލަތު ދަށް ކައުންސިލްތަކުގަ އާ އިމާރާތް އެޅުމަށްޓަކާ ފައްޓާފައިވާ މަޝްރޫޢުގެ ތެރެއިން އިތުރުވެގެން ދިޔަ ބޮޅެއް އުލިގަމުގަ ވެސް އިތުރުވެގެން މިދިޔައީ. އަދި ކުރިއަށް އޮތީ ރައީސް މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ކަމަށް ވުމާ އެކީގައި ބައްދަލުކުރެއްވުން ކަވަރޭޖާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ދެންމެ މި ގެނެސްދިނީ ހއ. އުލިގަމުގެ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ބިންގާ އަޅުއްވާ ދެއްވީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރު. މީގެ އިތުރުން މިރަށުގަ ދެން ކުރިއަށް އޮތީ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. މި ބައްދަލުކުރެއްވުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. މިވަގުތަށް މި ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ވަރަށް ގިނަ.